ముక్కలేనిదే ముద్ద దిగని మాంసం ప్రియులకు హెచ్చరిక. మీకు ఇష్టమైన నాన్ వెజ్ వంటకాన్ని లొట్టలేసుకుంటూ తినే ముందు ఒక్కసారి ఆలోచించండి. మాంసం దుకాణాలు ఎంతవరకు నాణ్యతా ప్రమాణాలు పాటిస్తున్నాయో తెలిస్తే చీకొడతారు. విజయవాడలో మీట్ డెవలప్మెంట్ కార్పొరేషన్ అధికారులతో కలిసి ఏబిఎన్ ప్రతినిధులు కొన్ని దుకాణాలను పరిశీలించారు. అక్కడి వాతావరణం చూస్తే మాంసాహారంపైనే విరక్తి పుట్టేలా ఉంది. పరిశీలించిన ఏ దుకాణంలోనూ నాణ్యతా ప్రమాణాలు లేవు. జంతువులను అశుభ్ర వాతావరణంలోనే విక్రయిస్తున్నారు. ఎక్కువ తూకం కోసం నీటిలో నానబెట్టి అమ్మకాలు సాగిస్తున్నారు. దీనివల్ల మాంసంలోకి ఫంగస్ తదితర బ్యాక్టీరియాలు చేరి వినియోగదారులు రోగాల బారిన పడే అవకాశం ఉంది. సంబంధిత వైద్యుల పరిశీలన తరువాతే గొర్రెలు మేకలను కోతకు ఉపయోగించాలి. కానీ ఏ దుకాణంలోనూ అలాంటి పరిస్థితి లేదు. దీనితో వాటి నాణ్యతపైన అనుమానాలు కలుగుతున్నాయి. ఫ్రిడ్జ్ లో రోజుల తరబడి నిల్వ ఉంచిన మాంసాన్ని విక్రయిస్తున్నారు. మాంసం కట్టింగ్ కు ఉపయోగించే వస్తువులు కూడా శుభ్రంగా లేవు. మాంసాహార ప్రియుల ఆరాటాన్ని వ్యాపారులు క్యాష్ చేసుకుంటున్నారు. మటన్లో కొన్ని రకాల పోషకాలు లభించడం వల్ల చాలా మంది ఇష్టపడతారు.